พี่น้อง ซุมเจ้าเห็นคลิปหางเครื่อง เห็นคลิปแดนเซอร์ แล้วจับหัวพ่อใหญ่อันหนึ่งมาหยอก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 ใส่หอยเราบ่ มาถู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 ใส่หอยเราบ่ โอ้ย โอ้ย จะมาเฮ็ดอีหยังกัน ข้อยก็บ่เข้าใจคือกัน นับมื้อนับไปหน้า ปานกุลาหาบบักนุ่น นับมื้อสิวายสิวุ่น มุ่นเอเล่ปันเต เฮ็ดแท้ก็บ่ปานนี้แม่เขย มันมาแหลกเอเล่แท้ วัฒนธรรมอีสานบ้านเฮานั่น โอ้ย อย่าสู่เฮ็ดเถาะลูกหลานเอ้ย มันขายหน้าขายตา เขาแฮ่งมองว่าหมอลำเฮาเป็นของต่ำ หมอลำมองว่าหมอลำเฮาบ่มีวัฒนธรรมอยู่ เฮาเฮ็ดอันดีอันงามให้เขาเห็นแน่ คันเต้นยั่วเต้นยวน เต้นอันแนวบ่ดีบ่ดี เขาก็สิโยนเด้ นี่ล่ะพวกหมอลำซิ่ง นี่ล่ะพวกหมอลำซิ่ง เขาสิว่าจังซี่เด้อีหล่า เต้นงามๆ ฟ้อนงามๆ ก็สิมีคนเบิ่งอยู่ว่า ข้อยว่านั่นน่ะ คันเด้าแน่ก็เด้าพอสมควรสมควร อย่าเด้าคักเด้าแน่หลาย อันนี้จับหน้าเขามามุดใส่หอยน่ะ โอ้ย ข้อยว่ามันหลายเติบโพด พี่น้องเอ๋ย เนาะ จุมเจ้าว่าจั่งใด เขาหั้นผู้ลางคนก็ว่าพ่อใหญ่อันนั้นลาวไปเมาเหล้า มันไปอ่อนอัวเขาพะนะ ลาวไปอ่อนอัวหางเครื่อง หางเครื่องสูนก็เลยจับยัดเข้าฮูเก่าเลยพะนะ ลางคนก็ว่าจังซี่พี่น้องเอ๋ย ลางคนก็ว่าเขาเจ้าหยอกกันพะนะว่า จะหยอกกันหรือว่าจะเคียดกัน จะสูนให้กันอะไรทำไมก็ตามซ่างเถาะ มันอย่าสู่เฮ็ดหลายปานนี้เถาะลูกหลานเอ้ย มันออกโซเชียล สมัยซุมื้อนี้มันยุคโซเชียล ถ้าเฮ็ดหยังมาเขาถ่ายออกมาแล้วก็มัน พุ้นเด้ ออกไปทั่วโลกพุ้นเด้ เขาเห็นเบิด เฮาเฮ็ดอันใดนั่น อีหล่าเอ๋ย พ่อใหญ่เอ๋ย พ่อใหญ่นั่นก็ได้ดอก เลียปากมาบๆ อยู่เพิ่นนั่นก็ได้ เขาจับมุดใส่หอยนั่นนะ นั่นละ เอามันพอดำพอดี ให้มันเป็นตาฮักตาแพง ตาแยงตาเบิ่ง ผู้ใดมาเบิ่งก็ว่าอ่อนซ้อนเด้ อ่อนซ้อนเด้ เขาว่าจังซี่ อย่าให้เขาเบิ่งแล้วก็อย่าให้เขาว่า โอ้ กูขี้เดียดเด้ กูขี้เดียดเด้ อย่าให้เขาว่าจังซี่ อีหล่าเอ๋ย นั่นล่ะ โอ้ย จักสิเว้าจังใดก็ได้ เว้าไปหลายเขาสิเครียด เพราะเดี๋ยวนี้สมัยซุมื้อนี้ต้องยอมรับว่า หมอลำหลายคณะ แดนเซอร์หลายคณะก็เต้นโพดโพอีหลี โพดอีหลี ผู้ลางคนก็ว่ามันเป็นการหาอยู่หากิน มันเป็นศิลปะ ถ้าบ่เฮ็ดก็บ่ได้อยู่ได้กิน อย่าสุมาเว้าหลาย ซุมบ้านนอกคอกดื้อสะดือตูน ซุมเฒ่าหัวโบราณ ซุมไดโนเสาร์เฒ่าล้านเต่าล้านปี พะนั้นว่าเว้าหลายเขาก็เครียดพี่น้องเอ๋ย แต่ก็เอามันพอดีพอดีเนาะลูกเนาะ ก็บ่อยากเว้าดอก เอามันพอดีพอดีล่ะ สิว่าจังใดบุ เอาก็ว่าพอดีพอดีนั่นล่ะพี่น้องเอ้ย นั่นล่ะ เสียงอื่นเขาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ